नमस्ते वेलकम टू एन कैरियर गत 16 సంవత్సరాలుగా మేనేజ్‌మెంట్ హోటల్ మేనేజ్‌మెంట్ రంగాలలో నెంబర్ 1 గా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ విలువలతో కూడిన విద్యను అందించడమే ఆశయంగా ఉన్నత విద్య సమాజం పట్ల చక్కటి అవగాహన విద్యార్థులకు ఉన్నత ఉద్యోగులుగా తీర్చిదిద్దాలి అన్న తపన సన్ ఇంటర్నేషనల్ ని ప్రగతి బాటలో నడిపిస్తున్నాయి దేశంలో ప్రముఖ 5 స్టార్ హోటల్స్ మరియు మల్టీనేషనల్ కంపెనీలతో పాటు విదేశాల్లో సైతం కొన్ని వేల మంది విద్యార్థులకు ప్లేస్‌మెంట్ ఇచ్చిన ఘనత సన్ ఇంటర్నేషనల్ కే దక్కింది సన్ ఇంటర్నేషనల్ ఆఫర్ చేసే మేనేజ్‌మెంట్ హోటల్ మేనేజ్‌మెంట్ ప్రోగ్రామ్ల యొక్క ప్రత్యేకతలు వాటి వల్ల భవిష్యత్తు ఉపయోగాలు మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ డైరెక్టర్ వాణి అలాగే ప్రిన్సిపల్ రవికుమార్ గారు మనతో పాటు ఉన్నారు వారినికి మరిన్ని వివరాలు తెలుసుకునే ముందు సన్ ఇంటర్నేషనల్ గురించి ఏవి చూద్దాం Never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side. Thanks to Sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side. Thanks to Sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. I was always in a playful mood and chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers. Good health starts with good food. The food and nutrition lab works on this principle to make the world a healthy place. The mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest.
We constantly improved our learning curve with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place at the right time and fulfilled our dreams. We followed the Sun's path, and now success follows us. 15 years of Sun, many success stories and still counting. Sun International Institute of Tourism and Management, Vishakhapatnam, Rishikonda, Hyderabad. రైట్ సన్ ఇంటర్నేషనల్ కి సంబంధించిన ఏవి చూస్తాం అంత మాట్లాడడానికి వాణి గారు రవికుమార్ గారు ఉన్నారు. నమస్తే అండి. సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ ఏ కోర్సులు అందిస్తుందో ఫస్ట్ దాని గురించి తెలుసుకుందాం చెప్తారా? యాక్చువల్గా హోటల్ మేనేజ్మెంట్ అయితే ప్రతి స్టేజ్ లో హోటల్ మేనేజ్మెంట్ చేయొచ్చు. అంటే 10th పాస్ అయిన వాళ్ళకి సర్టిఫికేట్ కోర్స్ 1 ఇయర్ 2 ఇయర్స్ ఉన్నాయి. అంటే 10th తర్వాత గ్యాప్ ఉన్న వాళ్ళు అనమాట. అలా కాకుండా వెంటనే 10th అప్పుడే పేరెంట్స్ కానీ స్టూడెంట్స్ హోటల్ మేనేజ్మెంట్ ఇంట్రెస్ట్ ఉంది, వాళ్ళకి చిన్నప్పటి నుంచి కొంచెం హోటల్ ఇండస్ట్రీలో ఇంట్రెస్ట్ ఉందంటే 12+2 అంటే ఇది ఇంటర్మీడియట్లో కూడా హోటల్ మేనేజ్మెంట్ చదవచ్చు, అలాగే డిగ్రీలో హోటల్ మేనేజ్మెంట్ చదవచ్చు. 5 ఇయర్స్ ఇంటిగ్రేటెడ్ స్టూడెంట్కి చాలా మంచి పర్సనాలిటీ, అలాగే గ్రూమింగ్ స్టాండర్డ్స్ బేసిక్స్ చాలా బాగా వస్తుంది. సో డిగ్రీకి వచ్చేసరికల్లా పక్కన వేరే డిగ్రీ వాళ్ళకన్నా ఇతను చాలా మంచి ఎక్స్పీరియన్స్ ఎక్స్పోజర్ వస్తుంది. అలాగే ఇంటర్ పాస్ అయిన వాళ్ళకి 4 కోర్సెస్ ఉన్నాయి. బ్యాచిలర్ ఆఫ్ బిజినెస్ అడ్మినిస్ట్రేషన్, అది హెచ్ఆర్, మార్కెటింగ్, ఫైనాన్స్, ఆర్గనైజేషన్ బిహేవియర్, ఇట్లా అన్ని 36 సబ్జెక్ట్స్ ఉంటాయి. చాలా మంచి అవగాహన వస్తుంది మేనేజ్మెంట్ కాన్సెప్ట్స్ మీద, కేస్ స్టడీ మెథడాలజీస్, ప్రెజెంటేషన్ స్కిల్స్ ఇవన్నీ కూడా వస్తాయి. 3rd సెమిస్టర్ నుంచి జాబ్ చేస్తూ చదువుకోవచ్చు. అలాగే బీబీఏ ట్రావెల్ అండ్ టూరిజం మేనేజ్మెంట్, టూర్స్, ట్రావెల్స్, వీసా, ఇమిగ్రేషన్, ఎయిర్పోర్ట్, ఎయిర్లైన్స్, కార్గో మేనేజ్మెంట్, ఈవెంట్ మేనేజ్మెంట్ ఇలాంటివన్నీ చేయొచ్చు. వాళ్ళకి ఈవెంట్ ఫుల్గా ఉంటుంది. ఫోటోగ్రఫీ ఇంట్రెస్ట్ ఉన్న వాళ్ళు కానీ, కొంచెం ఊరు తిరగటం ఇంట్రెస్ట్ ఉన్న వాళ్ళు టూరిజం చేయొచ్చు. బైపీసీ, ఎంపీసీ అంటే ఫిజిక్స్, కెమిస్ట్రీ బేసికల్గా బాగా వచ్చిన వాళ్ళు బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చేయొచ్చు. ఇది చాలా మంచి కాన్సెప్ట్. అంటే ఈ మధ్యలో ఉన్న ట్రెండింగ్ అంటే ఫిట్నెస్, అలాగే మనకి చాలా మంచి ఇమ్యూనిటీ బిల్డర్స్, ఇవన్నీ కూడా చాలా కాన్షియస్ అయ్యారు. సో బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్లో న్యూట్రిషనిస్ట్, డైటీషనిస్ట్గా అవ్వచ్చు, అలాగే హోటల్స్, హాస్పిటల్స్, ఫుడ్ కంపెనీస్లో కూడా వర్క్ చేయొచ్చు. ఇది కూడా 3rd సెమిస్టర్ నుంచి వర్క్ చేస్తూ చదువుకోవచ్చు. ఫైనల్గా బ్యాచిలర్ ఆఫ్ హోటల్ మేనేజ్మెంట్, ఇది కేటరింగ్ టెక్నాలజీ, అది హోటల్ మేనేజ్మెంట్కి సంబంధించిన కోర్సు. డిగ్రీలో హోటల్ మేనేజ్మెంట్ చేయాలనుకుని చేయలేని వాళ్ళు ఎంబీఏ అండ్ హోటల్ అండ్ టూరిజం చేయొచ్చు. 2 సెమిస్టర్స్ కాలేజ్కి వస్తే 3rd సెమిస్టర్ నుంచి హోటల్లో కానీ టూరిజం సెక్టర్లో కానీ వాళ్ళు జాబ్స్కి వెళ్ళొచ్చు. చాలా మంచి మంచి మేనేజ్మెంట్ స్కిల్స్తో పాటు టూరిజం స్కిల్స్ కూడా వస్తాయి. ఇది కాకుండా ఎంబీఏ ఇండస్ట్రీ ఇంటిగ్రేటెడ్ అంటే ఎగ్జిక్యూటివ్ ఎంబీఏ లాగా, అంటే జాబ్ చేస్తూ కూడా ఎంబీఏ చేయొచ్చు. ఇది 1st సెమిస్టర్ కాలేజ్కి వస్తే 2nd సెమిస్టర్ నుంచి అదే జాబ్ కంటిన్యూ అవుతూ 5th సెమిస్టర్ వరకు వాళ్ళు కంటిన్యూ అయితే ఎంబీఏ రెగ్యులర్ ప్రోగ్రామ్ వాళ్ళకి సర్టిఫికేట్ వస్తుంది. ఈ కాకుండా పీజీ డిప్లొమా ఇన్ హోటల్ మేనేజ్మెంట్ 1 ఇయర్ త్వరగా అయిపోతుంది, తొందరగా సెటిల్ అవ్వచ్చు. ఈ కోర్సులన్నీ కూడా సన్ ఇంటర్నేషనల్ కాలేజ్లో ఉన్నాయి. రవి గారు, మేనేజ్మెంట్ కావచ్చు హోటల్ మేనేజ్మెంట్ కి సంబంధించి చాలా ఇన్స్టిట్యూట్స్ ఉన్నాయి, వాటితో కంపేర్ చేసుకుంటే సన్ ఇంటర్నేషనల్ ప్రత్యేకతలు ఏంటో చెప్తారా?
హోటల్ మేనేజ్మెంట్ కాలేజెస్, మేనేజ్మెంట్ కాలేజెస్, ఎగ్జిక్యూటివ్ ప్రోగ్రామ్స్ చాలా కాలేజెస్ ఆఫర్ చేస్తున్నాయి. బట్ ఆఫర్ కోర్సుతో పాటు స్టూడెంట్స్కి ఏంటంటే రిక్వైర్మెంట్ ఏముంది, ఇండస్ట్రీలో ఏం కావాలి అనేది నేర్పించేది మాత్రం చాలా తక్కువ కాలేజెస్ అండి. సో అట్లా చూసుకుంటే అంటే మా కాలేజ్ నెంబర్ వన్ పొజిషన్లో ఉంది. ఎందుకంటే లాస్ట్ సిక్స్టీన్ ఇయర్స్ నుంచి అండి మేము ఐఐపీ అనేది ఫాలో అవుతున్నాం, అంటే ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్. ఇదేంటంటే అంటే మార్కెట్లో ఏం రిక్వైర్మెంట్ ఉంది, స్టూడెంట్ ఏం నేర్చుకోవాలి, సబ్జెక్ట్తో పాటు అంటే అకాడమిక్స్తో పాటు స్టూడెంట్కి కావాల్సిన ప్రాక్టికల్ నాలెడ్జ్ ఎలా వస్తుందని చెప్పని కోర్స్ లింక్ చేసి పెడుతున్నామండి. అంటే ఇండస్ట్రీలో వర్క్ చేస్తూ స్టూడెంట్ కాలేజ్లో చదువుకుంటుంటాడు, అంటే గ్రాడ్యుయేషన్ లెవెల్ నుంచే స్టూడెంట్ ఇండస్ట్రీకి వెళ్ళి వర్క్ చేయడం, అక్కడ డిఫరెంట్ డిఫరెంట్ మైండ్ సెట్స్ బాసెస్తో వర్క్ చేయడం అనేది చాలా తక్కువ మంది ప్రొవైడ్ చేస్తుంటారు. ఇలా చూసినట్టయితే హోటల్ మేనేజ్మెంట్ చేసే స్టూడెంట్స్ ప్రతి అంటే సెకండ్ సెమిస్టర్ నుంచి వాళ్ళు ఫస్ట్ ఇయర్లో సెకండ్ సెమిస్టర్ నుంచి వాళ్ళు పార్ట్ టైం జాబ్స్కి వెళ్ళడం, అంటే మల్టీ చైన్ గ్రూప్ ప్రాపర్టీస్ లాగా లైక్ స్టార్ బక్స్, మెక్డీ, కెఫే కాఫీ డే ఇలా మంచి స్టార్ చైన్స్ గ్రూప్ ఆఫ్ రెస్టారెంట్స్లో వాళ్ళు వెళ్ళి వర్క్ చేస్తారు. అలాగే బీబీఏ వాళ్ళు వచ్చి 45 డేస్ కాలేజ్, అంటే థర్డ్ సెమిస్టర్ నుంచి 45 డేస్ కాలేజ్, 45 డేస్ ఇండస్ట్రీకి వెళ్తారు. ఇలా ఫోర్త్ సెమిస్టర్ వాళ్ళు 4 డిఫరెంట్ కంపెనీస్కి వెళ్తారు. అలా వెళ్ళినప్పుడు ఏంటంటే వాళ్ళు తిరిగి కాలేజ్కి వచ్చినప్పుడు అందరూ స్టూడెంట్స్ ఒక దగ్గర కూర్చొని వాళ్ళు అంటే మాట్లాడుకున్నప్పుడు మీ కంపెనీలో ఏ ప్రోడక్ట్ ఉంది, ఏది ఇలా ప్రమోట్ చేస్తున్నారు ఏంటి అని చెప్పని కంప్లీట్గా వాళ్ళ సబ్జెక్ట్ గురించే వాళ్ళు తెలుసుకుంటారు, కానీ వేరే విషయాలు డిస్కస్ చేసే అవకాశం చాలా తక్కువ ఉంటుంది. అలాగే ఎంబీఏ జనరల్ వాళ్ళు వచ్చి వాళ్ళు కంపెనీస్లో మేనేజ్మెంట్ సైడ్, హెచ్ఆర్ సైడ్ కానివ్వండి లేదా మేనేజ్మెంట్ సైడ్ కానివ్వండి వెళ్ళి వాళ్ళకి వర్క్ చేస్తారు. ఎంబీఏ ట్రావెల్ అండ్ టూరిజం వాళ్ళు థర్డ్ సెమిస్టర్ నుంచి వాళ్ళు హోటల్లో కానీ టూరిజంలో కానీ అంటే స్టూడెంట్ చాయిస్ పెట్టే అంటే స్టూడెంట్ ఎవరైతే హోటల్ మేనేజ్మెంట్ సైడ్ వెళ్ళాలి ఇంట్రెస్ట్ ఉంది, వాళ్ళ కెరియర్ హోటల్ మేనేజ్మెంట్లో పెట్టుకోవాలనుకుంటే హోటల్ సైడ్, అలాగే టూరిజం సైడ్ ఫోటోగ్రాఫీ ఇంట్రెస్ట్ ఉంది, కొంచెం ప్లేసెస్ విజిట్ చేసే ఇంట్రెస్ట్ ఉంది, పర్సన్స్తో బాగా మింగిల్ అవుతారు, పబ్లిక్లో బాగుంటారు, అలాంటి వాళ్ళకి టూరిజం సైడ్. అండ్ ఎంబీఏ జనరల్ వచ్చి మళ్ళీ సేమ్ హెచ్ఆర్ సైడ్ వాళ్ళకి ఆపర్చునిటీస్ ఉంటాయన్నమాట. సో ఎంబీఏ జనరల్ వచ్చి లైక్ థర్డ్ సెమిస్టర్ నుంచి 4 డేస్ కాలేజ్, 2 డేస్ వర్కింగ్ మోడ్లో వాళ్ళు వెళ్తూ ఉంటారు. సో ఇలా ప్రతి కోర్స్ ఏదైతే మనం కాలేజ్లో ఆఫర్ చేస్తున్నామో అది ఇండస్ట్రీ లింక్డ్ ప్రోగ్రామ్ అయినందుకు స్టూడెంట్స్కి ఏంటంటే కంప్లీట్గా కాలేజ్లో ఉన్నప్పుడు ఒక 2 ఇయర్స్ ఎక్స్పీరియన్స్ వస్తుంది, ఆ ఎక్స్పీరియన్స్ సర్టిఫికేట్ వాళ్ళకి కొంచెం మోటివేషన్ అవుతుంది అండ్ సబ్జెక్ట్ నాలెడ్జ్తో పాటు వాళ్ళకి ప్రాక్టికల్ నాలెడ్జ్ పెరుగుతుంది. సో అట్ లాస్ట్ అంటే కోర్స్ కంప్లీట్ అయిపోయాక వాళ్ళకి ఇవన్నీ యాడెడ్ అడ్వాంటేజ్ అవుతాయి. సో మిగతా కాలేజెస్తో పోలిస్తే మా కాలేజ్ స్టూడెంట్స్కి ఏంటంటే ఇవన్నీ ఆల్రెడీ అడ్వాంటేజ్ ఉంటుంది కాబట్టి జాబ్స్ కానివ్వండి, ప్లేస్మెంట్స్ కానివ్వండి, దేనికి ప్రాబ్లం లేకుండా వాళ్ళు ఈజీగా వెళ్ళిపోతూ ఉంటారనమాట. రైట్, కాల్ ఉన్నారండి. కడప నుంచి సురేందర్ కాల్ చేస్తున్నారు. సురేందర్ గారు, రవికుమార్ గారు, వాణి గారు ఉన్నారు, మాట్లాడండి. చెప్పమ్మా. నమస్తే మేడం. నమస్తే అండి, చెప్పండి. ఎంత చదివేది అంటే ఒక 2 ఇయర్స్ అయింది మేడం డిగ్రీ వచ్చి, నేను కాంపిటీ ఫీల్డ్ లో ఉన్నా ఇప్పుడు అదే ఇట్లా హోటల్ మేనేజ్మెంట్ క్లియరెన్స్ చేయొచ్చాను. డిగ్రీ సెకండ్ ఇయర్ లో ఉన్నారు మీరు? లేదు మేడం, నా డిగ్రీ కంప్లీట్ అయింది 2018, 2 ఇయర్స్ అయిపోయింది, 2 ఇయర్స్ కిందట. ఓకే, ఇప్పుడు డిగ్రీ కంప్లీట్ అయిన వాళ్ళకి మన దగ్గర 3 కోర్సెస్ ఉన్నాయండి. ఒకటి జనరల్ ఎంబీఏ, మీకు తెలిసే ఉంటుంది. ఇంకోటి ఎంబీఏ హోటల్ అండ్ టూరిజం. అది ఏంటంటే మీరు 2 సెమిస్టర్స్ మేనేజ్మెంట్ సబ్జెక్ట్స్ చదువుతారు, థర్డ్ సెమిస్టర్ నుంచి హోటల్ కానీ టూరిజం 2 సెక్టర్స్ లో మీరు చాయిస్ ఉంటుంది. మీరు అబ్రాడ్ వెళ్ళాలి, బయట కంట్రీలో సెటిల్ అవ్వాలి అనుకుంటే హోటల్ మేనేజ్మెంట్ చేస్తే మీరు థర్డ్ సెమిస్టర్ లో 5-స్టార్ ప్రాపర్టీలో 6 మంత్స్ మీకు ట్రైనింగ్ ఇస్తారు. హౌస్ కీపింగ్, ఫ్రంట్ ఆఫీస్ సర్వీస్, అలాగే కుకింగ్, ఈ 4 గిట్లో మీరు బాగా ట్రైనింగ్ తీసుకున్న తర్వాత ప్లేస్మెంట్ ఇండియాలో కానీ అబ్రాడ్ లో కానీ ట్రై చేయొచ్చు. అదే ఇంటర్నేషనల్ ఇంటర్న్షిప్స్ కూడా ఉన్నాయి. 1 ఇయర్ ఇక్కడ చదివి 1 ఇయర్ సింగపూర్ కానీ, మీరు మలేషియా కానీ, థాయిలాండ్ కానీ, దుబాయ్ కానీ ఇక్కడ కూడా ఇంటర్న్షిప్స్ చేయొచ్చు. అది కాకుండా లేదు, అది 3 లాక్స్ 4 ఇన్స్టాల్మెంట్స్. లేదు తక్కువలో అవ్వాలి, త్వరగా అవ్వాలి అంటే 1 ఇయర్ పీజీ డిప్లొమా ఇన్ హోటల్ మేనేజ్మెంట్ ఉంటుంది. అది 2 సెమిస్టర్స్ కంప్లీట్ గా చాలా క్విక్ గా మీరు నేర్చుకోవాల్సి వస్తుంది. థర్డ్ సెమిస్టర్ లో ట్రైనింగ్ వెళ్తారు, అలాగే ప్లేస్మెంట్ అవుతుంది. అది 1 లాక్ 70, 2 ఇన్స్టాల్మెంట్స్ లో కట్టాలి. అన్నిట్లో కూడా ఇంటర్నేషనల్ టూర్, బుక్స్, కిట్స్, ఎగ్జామ్ ఫీజు, డ్రెస్సులు అన్ని కూడా ఇంక్లూడెడ్. 10,500 అడ్మిషన్ ఫీజు. మీరు వెంటనే వచ్చి మీరు ఎన్రోల్ చేసుకోవచ్చు. రైట్, హోటల్ మేనేజ్మెంట్ చేస్తే విద్యార్థుల భవిష్యత్తు ఎలా ఉంటుంది అనేది ఒక చిన్న బ్రేక్ తర్వాత తెలుసుకుందాం. రైట్, వెల్కమ్ బ్యాక్ టు ఎన్ కెరీర్. ఎస్, రవికుమార్ గారు, ఈ హోటల్ మేనేజ్మెంట్ చేయడం వల్ల ఆ భవిష్యత్తు ఎలా ఉంటుంది వాళ్ళది చెప్తారా? హోటల్ మేనేజ్మెంట్ కోర్స్ అనేది కంప్లీట్ ప్రొఫెషనల్ డిగ్రీ అండి, నార్మల్ డిగ్రీ లాగా ఏదో డిగ్రీ, కాకపోతే ఇట్స్ ప్రొఫెషనల్ అనమాట. ప్రాక్టికల్స్ ఎక్కువ ఉంటాయి, 80% ప్రాక్టికల్ ఉంటాయి, 20% థియరీ నాలెడ్జ్ ఉంటుందన్నమాట. స్టూడెంట్ ఏదో ప్రాక్టికల్ చేస్తారో అదో థియరీలో నేర్చుకుంటారు. ఇందులో ఏంటంటే మనం కెరీర్ వైజ్ చూసుకుంటే అండి, నార్మల్ డిగ్రీ చేసుకుంటే మనకు 1 ఆప్షన్ ఉంటుంది, అదే హోటల్ మేనేజ్మెంట్లో అయితే స్టూడెంట్ హోటల్ మేనేజ్మెంట్ కోర్స్ చూస్ చేసిన తర్వాత కూడా అట్ ద ఎండ్ అంటే కోర్స్ అయిపోయి కూడా అతనికి 4 ఆప్షన్స్ ఉంటాయి. ఎందుకంటే హోటల్ మేనేజ్మెంట్లో మేజర్గా మనకి ప్రొడక్షన్, సర్వీస్, ఫ్రంట్ ఆఫీస్ అండ్ హౌస్ కీపింగ్, ఈ 4 డిపార్ట్మెంట్స్ ఉంటాయి. ఈ 4 డిపార్ట్మెంట్స్లో స్టూడెంట్
లాస్ట్ ఫైనల్ సెమిస్టర్కి వచ్చినప్పుడు అతని కెరీర్ ఏంటి అనేది చూస్ చేసుకోవచ్చు. అండ్ ఇవే కాకుండా డిఫరెంట్ మైనర్ డిపార్ట్మెంట్స్ కూడా ఉంటాయి. సో స్టూడెంట్కి ఏంటంటే లైక్ 3 ఇయర్స్ చదివినప్పుడు వాళ్ళకి ఏ సబ్జెక్ట్ అయితే బాగుంటుంది అని చెప్పి నేర్చుకొని అంటే వాళ్ళకి ఏది సూట్ అవుతుంది వాళ్ళ బాడీ లాంగ్వేజ్కి, వాళ్ళ ప్రొఫెషనల్ స్కిల్స్కి, ప్రజెంటేషన్ స్కిల్స్కి, కమ్యూనికేషన్కి, సో దానికి వాళ్ళు చూస్ చేసుకునే ఆప్షన్ కూడా మనము ఫోర్త్ అంటే ఫైనల్ సెమిస్టర్లో వస్తుంది. అండ్ ఇవే కాకుండా అండి ప్లేస్మెంట్ వైపు చూసుకుంటే హోటల్ మేనేజ్మెంట్ కంప్లీట్ చేస్తే ఒకప్పుడు హోటల్లోనే జాబ్ చేయాలి, అమ్మాయిలకి ఇన్సెక్యూర్ అంటే సేఫెస్ట్ కాదు, టైమింగ్స్ కొంచెం ఆట్ టైమింగ్స్ ఉంటాయి అని చెప్పని ఉండేది. బట్ ఇప్పుడు చూసుకుంటే హోటల్ మేనేజ్మెంట్ కంప్లీట్ చేసిన వాళ్ళకి ఏంటంటే హోటల్లోనే కాకుండా డిఫరెంట్ డిఫరెంట్ సెక్టర్స్లో కూడా వాళ్ళకి అవకాశాలు ఉన్నాయి. ఈవెన్ గవర్నమెంట్ జాబ్స్ కూడా వస్తున్నాయి గవర్నమెంట్ సెక్టర్లో, డిఫెన్స్ సైడ్ ఆర్మీ క్యాంటీన్స్, రైల్వే సైడ్ రైల్వే క్యాంటీన్స్, రైల్వే ట్రైన్స్ ఐఆర్టీసీ ఉంటుంది అందులో అందరూ వెళ్ళొచ్చు. ఈవెన్ ఎయిర్లైన్స్లో కూడా క్యాబిన్ క్రూ సర్వీస్లో వెళ్ళొచ్చు, ఎయిర్ హాస్టల్స్ లాగా వెళ్ళొచ్చు, గ్రౌండ్ హాస్టల్స్ లాగా వెళ్ళొచ్చు, ఎయిర్ టికెటింగ్ సైడ్ వెళ్ళే ఛాన్సెస్ ఉన్నాయి. అండ్ స్టూడెంట్స్కి కొంచెం ఇంట్రెస్ట్ ఉంది, కొంచెం చేయొచ్చు అనుకుంటే క్రూజ్ లైన్స్ అంటే షిప్స్లో వెళ్ళి అక్కడ వెళ్ళి వాళ్ళు అక్కడ జాబ్ చేయడం అంటే ఒక 6 మంత్స్ ఆన్ వాటర్ ఉంటారు. సో అలా ఈ ఆప్షన్స్ ఉన్నాయి. ఇవే కాకుండా మల్టీనేషనల్ కంపెనీస్లో కూడా మనకి ఇప్పుడు ఫుడ్ స్టాల్స్ అనేవి ఓపెన్ అవుతున్నాయి, ఫుడ్ స్టోర్స్ రెస్టారెంట్స్ ఓపెన్ అవుతున్నాయి. ఈవెన్ అమ్మాయిలకి లైక్ చూసుకుంటే ఫ్రంట్ ఆఫీస్ డెస్క్లో కస్టమర్ రిలేషన్ ఎగ్జిక్యూటివ్స్ లాగా కానివ్వండి, జీఆర్ఐ లాగానివ్వండి, గవర్నమెంట్ ప్రోటోకాల్లో ఓకే అక్కడ కూడా అమ్మాయిలకి చాలా ప్రిఫరెన్స్ ఇస్తున్నారు. అండ్ స్పెషల్లీ వస్తే మన హోటల్ మేనేజ్మెంట్ చేసిన అమ్మాయిలకి ప్రిఫరెన్స్ చాలా ఉంది. ఎందుకంటే హోటల్ మేనేజ్మెంట్ చేసినప్పుడు వాళ్ళకి ఫస్ట్ సెమిస్టర్ నుంచి అంటే గెస్ట్ ఎలా బిహేవ్ చేయాలి, ఎలా మాట్లాడాలి, ఎలా హ్యాండిల్ చేయాలి, పేషెన్స్ అనేది మనం ఫస్ట్ సెమిస్టర్ నుంచి నేర్పిస్తూ ఉంటామన్నమాట. సో ఇవన్నీ మనకు చూసుకుంటే మాత్రం మిగతా కోర్సెస్ అంటే మిగతా గ్రాడ్యుయేషన్ ప్రోగ్రామ్స్లో చూసుకుంటే లైక్ హోటల్ మేనేజ్మెంట్ అనేది స్టూడెంట్స్కి అంటే నంబర్ ఆఫ్ ఆపర్చునిటీస్ ఇస్తుంది. సో దాంతోపాటు వాళ్ళు అదే కాకుండా ఒక 2-3 ఇయర్స్ వర్క్ చేశాక వాళ్ళకి ఇంట్రెస్ట్ లేదు ఇండస్ట్రీలో కంటిన్యూ చేయడం అంటే కూడా వాళ్ళకి ఓన్ బిజినెస్ ఆర్గనైజేషన్స్ అంటే ఈవెంట్ మేనేజర్స్ లాగా, ఈవెంట్ ఆర్గనైజర్స్ లాగా కూడా ఓన్ సెటప్ చేసుకొని వర్క్ చేసే అవకాశాలు కూడా చాలా ఎక్కువగా ఉంటాయండి. ఓకే వాణి గారు, ఏ కంపెనీలో మీ స్టూడెంట్స్ ఇంటర్న్షిప్ చేస్తూ ఉంటారు ఆ వివరాలు చెప్తారా? యాక్చువల్గా బీబీఏ వాళ్ళకి చాలా మంచి ఆపర్చునిటీ. ఇదివరకు ఎప్పుడు కూడా డిగ్రీలో జాబ్లు వస్తాయి అనేది మనం చాలా తక్కువ విన్నాం. ఇప్పుడు చూస్తే ఎంబీఏ చేసినా బీబీఏ చేసినా సెకండ్ థర్డ్ సెమిస్టర్ నుంచి మన అమెజాన్ కానీ కాగ్నిజెంట్ హెచ్ఆర్ కంపెనీస్ అంటే హెచ్ఆర్గా వెళ్తారు, చార్టర్డ్ అకౌంటెంట్స్ దగ్గర, షేర్ బ్రోకింగ్ ఏజెన్సీస్, ఇప్పుడు ఐకియా ఇలాంటి కంపెనీల్లో కస్టమర్ క్లయింట్ రిలేషన్ ఇలాంటి వాటికి వెళ్తారు. అట్లనే టూరిజం వాళ్ళైతే సదరన్ ట్రావెల్స్, ఆర్వీఆర్ ట్రావెల్స్, ఎయిర్పోర్ట్స్, కార్గో మేనేజ్మెంట్, మహేంద్రా క్లబ్ ఇలాంటి దాంట్లో కూడా వర్క్ చేస్తారు. ఎంబీఏ వాళ్ళు కొంచెం పెద్దోళ్ళు కాబట్టి మార్కెట్ రీసెర్చ్, అట్లాంటి మార్కెటింగ్ సేల్స్, ఇప్పుడు షోరూమ్స్ హోండా, బీఎండబ్ల్యూ, హుండైలో కూడా మార్కెటింగ్ ఏజెంట్స్గా కూడా వెళ్తారండి. హోటల్ మేనేజ్మెంట్ వాళ్ళు చూస్తే సెకండ్ సెమిస్టర్ నుంచి పార్ట్ టైం జాబ్స్ అంటే స్టార్ బగ్స్, మెక్డీ దగ్గర ఉన్న అంటే వాళ్ళ దగ్గర ఉన్న హోటల్స్లో అన్నిట్లో జస్ట్ వాళ్ళు రెజ్యూమే తీసుకొని వెళ్ళి మాకు పార్ట్ టైం జాబ్ కావాలంటే ఇమీడియట్గా వాళ్ళకి జాబ్స్ 5 to 10,000 అనేది అర్న్ చేస్తారు. బేసికల్గా ఈ కాన్సెప్ట్ ఎందుకంటే స్టూడెంట్కి ఎక్స్పీరియన్స్, ఎక్స్పోజర్, శాలరీ ప్లస్ ఒక కాన్ఫిడెన్స్ వస్తుంది. హీ విల్ బికమ్ ఏ కంప్లీట్ ఎంప్లాయ్ బై డూయింగ్ ఇంటర్న్షిప్స్. ఇక ప్లేస్మెంట్స్ వస్తే ఫైనల్ సెమిస్టర్కి మనం జాబ్ ఇప్పించడం కన్నా వాళ్ళే జాబ్ తెచ్చుకొని మాకు జాబ్ వచ్చిందని చెప్పడం మాకు చాలా సంతోషంగా ఉంటుంది. ఈ విషయంలో ఐ థింక్ వీ హ్యావ్ టు థ్యాంక్ ది స్టూడెంట్స్ ఎఫర్ట్స్. చాలా బ్రహ్మాండమైన స్టూడెంట్స్ చాలా బాగా ఇంటర్న్షిప్స్, పార్ట్ టైం జాబ్స్ చేస్తారు. ఓకే రవికుమార్ గారు, ఈ మధ్య కాలంలో ఆడపిల్లలు కూడా హోటల్ మేనేజ్మెంట్ చేయడానికి చాలా ఇంట్రెస్ట్ చూపిస్తున్నారు. ఇంతకు ముందంటే చాలా భయపడేవాళ్ళు, అది మాకెక్కడ సెట్ అవుతుంది, ఎక్కడెక్కడో వెళ్లాల్సి వస్తుంది. బట్ ఇప్పుడు ఆ భయం పోయింది. మరి ఆడపిల్లలు హోటల్ మేనేజ్మెంట్ చేస్తే వాళ్ళ భవిష్యత్ ఎలా ఉంటుందో చెప్తారా? అమ్మాయిలకంటే హోటల్ మేనేజ్మెంట్ చేసుకుంటే భవిష్యత్తు చాలా బాగుంటుంది. ఎందుకంటే లైక్ ఇప్పుడు చూసినట్టయితే అంటే లిమిటెడ్గా కోర్స్ చూసుకుంటే లిమిటెడ్ స్ట్రెంత్ అనమాట. అమ్మాయిలది ప్రతి హోటల్ మేనేజ్మెంట్ కోర్సు చాలా తక్కువ మంది ఉండేవాళ్ళు. కానీ ఇప్పుడు స్టూడెంట్స్కి ఏంటంటే ఆడపిల్లలు కూడా హోటల్ మేనేజ్మెంట్ చేయాలని చెప్పి ఇంట్రెస్ట్ ఉంది. ఎందుకంటే కుకింగ్ వైపు అవనివ్వండి, లేదా ఫ్రంట్ ఆఫీస్ అవనివ్వండి, హౌస్ కీపింగ్ అవనివ్వండి. సో ఇవన్నీ చూస్తుంటే వాళ్ళకి ఇంట్లో అంటే నార్మల్గా మనం చేసే పనులు దే ఆర్ డూయింగ్ ఇన్ డిఫరెంట్ వే, దే ఆర్ లెర్నింగ్ ఇన్ డిఫరెంట్ వే. సో ఇందులో అమ్మాయిలకు ఇంట్రెస్ట్ పెరిగినప్పుడు వాళ్ళకి ఏంటంటే హోటల్లోకి వెళ్ళిన జాబ్ అంటే సెక్యూర్, వాళ్ళకి పికప్స్, డ్రాప్స్, షిఫ్ట్ టైమింగ్స్, ప్రాపర్ టైమింగ్స్, ఆడపిల్లన్నప్పుడు కొంచెం ఎక్కువ కేర్ తీసుకోవడము, అండ్ అలాగే ప్రమోషన్స్ వైస్ అవ్వండి, లేదా శాలరీ ప్యాకేజెస్ అవనివ్వండి, లేదా జాబ్ ప్లేస్మెంట్స్ అంటే ఇక్కడ నేషనల్ వైడే కాకుండా మనకి ఇంటర్నేషనల్ వైడ్స్లో కూడా అమ్మాయిలకి హోటల్ మేనేజ్మెంట్లో లైక్ ఈజీగా ప్లేస్మెంట్ వస్తుంది అనమాట. ఏంటంటే ఇంకా మన ఇండియన్స్కి లైక్ ఏంటంటే అమ్మాయిలకి ఇంట్లో చిన్నప్పటి నుంచి ఆ కల్చర్ అనేది ఉందంట, హాస్పిటాలిటీ అనేది నేర్పిస్తూ ఉంటారు ఇంట్లో పేరెంట్స్. దానివల్ల ఏంటంటే వాళ్ళకి అంటే బాడీలో లైక్ ఇన్కల్కేట్ అయి ఉంటుంది. అంటే ఏంటో పేషెన్స్గా ఉండాలి, కెస్ట్ ఎలా రిసీవ్ చేసుకోవాలి, కొంచెం స్మైలింగ్ కాకపోతే కొంచెం హార్డ్ వర్క్ ఉంటుంది. సో హార్డ్ వర్కింగ్
నర్చరింగ్ నేచర్ ఉండి ఓపిక ఉండి పేషెన్స్ తో పాటు పనిచేసుకుంటే మాత్రం అమ్మాయిలకి హోటల్ మేనేజ్మెంట్ లో మంచి కెరియర్ ఉంటుంది. ఎందుకంటే ప్రతి సైడ్ ఈవెన్ ఇంతకుముందు చెప్పినట్టు మన మల్టీనేషనల్ కంపెనీస్ లో ఫ్రంట్ ఆఫీస్ లో కానివ్వండి, జిఆర్ఎస్ లో కానివ్వండి, ఎయిర్లైన్స్ లో ఎయిర్ హాస్టెస్ లాగా, గ్రౌండ్ హాస్టెస్ లాగా, ఎయిర్ టికెటింగ్ సైడ్, అలాగే గవర్నమెంట్ ప్రోటోకాల్స్ అంటే ఫారెన్ గెస్ట్ వచ్చినప్పుడు వాళ్ళని రిసీవ్ చేసుకోవడం కానివ్వండి, ఇవన్నీ ఆడపిల్లలకే ఉంటుంది అనమాట. అండ్ స్పెషల్లీ ఇప్పుడు కాలేజ్ లో చదువుతున్నప్పుడు కూడా ఆడపిల్లలకి అంటే వీ గెట్ కాల్స్ ఫ్రమ్ ద హోటల్ సెంటర్, అంటే ఆడపిల్లలు జస్ట్ విఐపి పార్టీస్ ఉన్నాయి, ఓన్లీ గర్ల్స్ కావాలి ఓడిసి చేయడానికి. సో అలా అక్కడ ఏంటంటే హోటల్ మేనేజ్మెంట్ చేసే అమ్మాయిలకి చాలా ఇంపార్టెన్స్ వస్తుంది అండ్ జాబ్ ఆపర్చునిటీస్ కూడా చాలా ఎక్కువ ఉన్నాయి. సో ఇంత మొదటి లాగా లైక్ టెన్షన్ పడి మాకు ఇన్సెక్యూర్ మాకు సేఫ్ కాదని చెప్పని టెన్షన్ పడే అవసరం లేదు. ఇందులో హ్యాపీగా హోటల్ మేనేజ్మెంట్ చేయాలని చెప్పి ఇంట్రెస్ట్ ఉంటే మాత్రం హోటల్ మేనేజ్మెంట్ కోర్స్ జాయిన్ చేసుకుంటే లైక్ కష్టపడే తత్వం ఉంటే మాత్రం డెఫినెట్ గా అతి తక్కువ టైంలో త్వరలో మంచిగా వాళ్ళకి అంటే కెరియర్ అనేది షైన్ అవుతుంది. వాణి గారు, సన్ ఇంటర్నేషనల్ లో జాయిన్ అవ్వాలి అనుకుంటే అడ్మిషన్ ప్రాసెస్ కానీ ఫ్యాకల్టీ ఫెసిలిటీస్ ఎలా ఉంటాయో చెప్తారా? యాక్చువల్ గా అడ్మిషన్స్ లాస్ట్ 3 మంత్స్ నుంచి వి హావ్ ఓపెన్ ఫర్ అడ్మిషన్స్. చాలా బాగా ఆన్లైన్ అడ్మిషన్స్ అంటే ఊహించినట్టు పేరెంట్స్ చాలా బాగా కోఆపరేట్ చేసి ఫోన్ కౌన్సిలింగ్ లో అంటే 8575795757 చేసి మాట్లాడి తర్వాత ఇక్కడ నేను అక్కడ ఆశా గారితో ఫోన్ కౌన్సిలింగ్ చేసి అడ్మిషన్స్ తీసుకుంటున్నారు. ఇప్పుడు పర్సనల్ గా కూడా విశాఖపట్నం ద్వారకా నగర్ బీచ్ క్యాంపస్ బ్యూటిఫుల్ క్యాంపస్, వీ హ్యావ్ హాస్టల్ ఫెసిలిటీస్ బ్రహ్మాండంగా ఉంటాయి. అలాగే హైదరాబాద్ రామ్ నగర్ లో హాస్టల్ ఫెసిలిటీస్ ఉంటాయి. ఇక్కడ అక్కడ మేమిద్దరు ఉంటాం. పర్సనల్ గా వస్తే వాళ్ళ పర్సనాలిటీని తగ్గట్టు అంటే స్టూడెంట్కి ఏమి ఇష్టం ఏమి ఇష్టం లేదు, హార్డ్ వర్కింగ్ గా కొంచెం కేస్ అంటే కొంచెం ప్రెజెంటేషన్ స్కిల్సా, టూరిజమా, ఎంబీఏనా, లేకపోతే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ చాలా బాగుంటుంది, న్యూట్రిషనిస్టా, ఇలాంటివన్నీ చూడాలంటే వాళ్ళు పర్సనల్ గా చూసే చేయాలి. ఫ్యాకల్టీస్ ఫెసిలిటీస్కి వస్తే ప్రతి ఒక్క స్టూడెంట్ కాలేజ్ లో జాయిన్ అయిన వాళ్ళకి ఇంటర్నేషనల్ టూర్ అనేది ఫ్రీ, బుక్స్, కిట్స్, ఎగ్జామ్ ఫీజు, డ్రెస్సులు అన్ని అంటే స్టూడెంట్ ఫీజుతో ఫీజు ఒక్కటి కడితే మిగతా అన్ని కూడా కాలేజ్ చూసుకుంటుంది. ఎవరూ కూడా పేరెంట్ కి కాల్ చేయాల్సిన అవసరం లేదు. వీటితో పాటు ఫ్యాకల్టీ వాళ్ళు చాలా మంచి ఇండస్ట్రీ ఎక్స్పోజర్ అంటే 5-స్టార్ ప్రాపర్టీస్ లో చేసిన వాళ్ళు, హెచ్ఆర్ గా చేసిన వాళ్ళు, చార్టర్డ్ అకౌంటెంట్ గా చేసిన వాళ్ళు, ఇట్లా అంతా ఉన్నాయి. మన దగ్గర బ్యూటిఫుల్ క్యాంపస్, ఏసీ క్యాంపస్ ఉంది, అట్లానే మంచి ల్యాబొరేటరీస్ అంటే ల్యాబ్స్, ఎందుకంటే ప్రాక్టికల్ ఓరియంటెడ్ కాబట్టి ల్యాబొరేటరీస్ కూడా ఉన్నాయి. ఈ రెండింటికి కాకుండా స్కాలర్షిప్స్, ఏపీలో బ్రహ్మాండమైన స్కాలర్షిప్స్, 2 లాక్స్ స్కాలర్షిప్, 60,000 వరకు వాళ్ళకి హాస్టల్ ఫెసిలిటీస్ కి వసతి పథకం ఇచ్చారు జగన్ గారు. అట్లానే ఇక్కడ హోటల్ మేనేజ్మెంట్ కి 1 లాక్ స్కాలర్షిప్ వస్తుంది. అది కాకుండా మెరిట్ స్కాలర్షిప్స్ కూడా స్టూడెంట్స్ కి 80% దాటిన వాళ్ళకి 1 లాక్ వరకు 80,000 నుంచి ఆల్మోస్ట్ 20,000 వరకు బాగా మెరిట్ స్కాలర్షిప్ కూడా వస్తుంది. సో 10,500 అడ్మిషన్ కట్టి మీరు వెబ్సైట్ లో కూడా వెళ్ళి అప్లికేషన్ డౌన్లోడ్ చేసి అడ్మిషన్ చేసుకోవచ్చు. ఓకే, మేనేజ్మెంట్ హోటల్ మేనేజ్మెంట్ చేయాలి అనుకునే విద్యార్థులకు సన్ ఇంటర్నేషనల్ ఒక బెస్ట్ చాయిస్ అని చెప్తున్నారు వాణి గారు, రవికుమార్ గారు. థ్యాంక్ యూ సో మచ్ అండి. ఇది వాళ్ళ ఎన్కేరీ.